నమస్తే ఫుడ్ లవర్స్, ఈ రోజు కోడి కందనకాయ ఫ్రై చేస్తున్నాను. ముందుగా కందనకాయల్ని నీట్ గా కడిగి పక్కన పెట్టాను. ఆ తర్వాత గ్యాస్ మీద కడాయి పెట్టి ఆయిల్ వేసాను. ఆ ఆయిల్ హీట్ అయిన తర్వాత ఉల్లిగడ్డ అల్లం పేస్ట్ వేసి కలుపుకొని పచ్చివాసన పోయేదాకా చూసి ఆ కడిగి పెట్టుకున్న కందనకాయ ముక్కల్ని వేసాను. 2 నిమిషాల తర్వాత ఉప్పు పసుపు వేసుకొని 5 నిమిషాల తర్వాత ఆ ఆయిల్ అంతా పైకొచ్చేదాకా చూసి ధనియాల పొడి కారం వేసి కలుపుకున్న 2 నిమిషాల తర్వాత చికెన్ మసాలా గరం మసాలా వేసుకొని 5 నిమిషాల తర్వాత ఫైనల్ గా కొత్తిమీర వేసుకొని దించుకున్నాను. ఆ కందనకాయ ముక్కల మీద నిమ్మకాయ వెండుకొని తింటుంటే వారే వా కరకరం అంటూ సూపర్ ఉన్నాయండి. సబ్స్క్రైబ్.